বিয়া করিয়া বড় বেজালো আছি রে বা। অত বেটারে পাইলিছি। ও, উবাও চাই, তুমারে তুকাইয়ার। বুঝলাম না, কিতার লাগি বা তুকাও? আগামী শুক্রবারে আমার বিয়া, তুমার দাওয়াত, সেন্টারো যাইও। ইস রে বা, বিয়া শাদি করিস না রে বা। বিয়া শাদি একবারে বেজাল, আমিও বিয়া করিয়া বড় বেজালো আছি। কিতার বেজাল বা? আমার বিয়ার সময় কাঠমালর লগে হউর বাড়ি থাকি বালিশ দিছইন মাত্র দুইটা। এখন রে ভাই বাইচ্চা পাইছি এগু, অগুর বালিশ এখন বানানি লাগে। অউ নি তুমার বেজাল, দূর মিয়া, তুমার বাইচ্চার বালিশ কিতা হউর বাড়ি থাকি অ্যাডভান্স বানাইয়া দিলাইতা নি, পাগলামির আর জাগা পাইরায় না। যাও রে বা, তুমারে ভালার লাগি বিয়ার দাওয়াত খান্তা দিলাম। সামনে শীত আর রে বা, বিয়া খান্তা লাগাইছি বউত কষ্ট করি, আর তুমি অনো বেজাল কররায়, যাও অন থাকি। এর লাগি তো তুমারে কেউ বিয়ার দাওয়াত দেয় না। ই আখতা ধরি কিতা অইলো? তারে বালা বুদ্ধি দিলাম, হুনলো না। দূরো, আমার বুঝখান তা কুন দিন যে অইতো, আমি বুঝিয়ার না রে বা। ই বেটার কিতা অইছে? ও বা, ই যে বেটা তুমি গালো খাউজাইরায়, সারাখান দাড়ি ফালাই দিবায় বা। না বা ভাই, আমি বড় কষ্টত আছি, তুমি বিয়া করিলিছো নি? আমি তো 6 বছর আগে বিয়া করছি। তুমার বউয়ে তুমারে কিতা ডাকে? কেনে, আমারে তো ভাই ডাকে। ইস, আমারেও আগে ডাকতো রে বা ভাই, নয়া থাকতে। নয়া থাকতে বিয়া করছলাম, এত আমার বাইচ্চা কাইচ্চা আছিল না। এখন আমার বউয়ে আমারে আগে অলা সুন্দরে ডাকতো, "ও ভাই, ও ভাই আও, ও ভাই, ও ভাই আও।" এখন আমি ফুয়া এগু পাইলিছি। এখন তার নাম রাখছি তাশরিফ। এখন তাইর দরকার লাগলে আমারে কয়, "তাশরিফর বাপ, ও ভাই আও।" আর তাই আমারে রে ভাই, ভাই ডাকে না। আসলে মিয়া, তুমি বড় পাগল মানুষ মিয়া। তুমারে তো বউয়ে মায়া করি ডাকে মিয়া, তাশরিফর বাপ, ও ভাই আও। তুমি বউর মিয়া বদনাম কররায়, তুমি ও ভাই যাও, হরো ইন থাকি। ইসলামি কররায় মিয়া, বাড়িত যাও, হরো ইন থাকি। বাড়িত গেলে রে বা আবার কাটিয়া দিলাইবো। এ, গাড়ি খান চিনা চিনা লাগের। ও বা, উবাও চাই। ও বা, উবাও, তো নম্বর ওগু দেখিয়া সুন্দর আছে। গাড়ি খান যে সুন্দর ওগু, ড্রাইভার ওগু। বেটা সিগন্যাল দে, কিতা সমস্যা? ও বা, সিগন্যাল দেও কিতার লাগি? না বা, কই যাইতায়? না বা, একবার তা সিলেট যাইয়ার, আমার শরীরটা খারাপ করিলিছে, ডায়াবেটিসটা মাপাত। কার বা? আমার বা। সিলেট গিয়া এমনে টেকা খরচ করতায়, একবার উবাও। ডায়াবেটিস অইছে তে আমারে কইতায় না নি? ইতা হেল্পর লাগি আমি আছি, উবাও। টেকা দি গিয়া ডায়াবেটিস মাপাইতা আমারে থইয়া। ফিতা কইবে, ও তো দেখিয়ার ফিতা। উবাও, ও বা ভাই। কিতা বা? তুমার ডায়াবেটিসটা কই বা? ফিতা আনছি, ওগু দি মাপিয়া দিলাই। দূর মিয়া, ডায়াবেটিস অইছে আমার শরীলো, আমি যাইয়ার মেশিন দি মাপাত। ভাই যাও মিয়া, ফিতা দি আইছো ডায়াবেটিস মাপাত। করে দি যাইও না, যাও অন থাকি। বালা বুদ্ধি দিলেও আমারে পাগল ছাগল কইন। আইজ আম্মার লগে গিয়া বুঝি লইতাম, দেখি চাই আম্মা ঘরো আছইন নি। ঘর তো দেখিয়ার দরজা খুলা, আম্মা আছইন নি। ও আম্মা। কিতা রে? আম্মা গো। কিতা অইছে বেটা? আমি গো আম্মা, বালা একটা বুদ্ধি লইয়া আইছি। কিতা বুদ্ধি করছত ক চাই? কইয়ার গো আম্মা, আমার বিয়ার তো 8 বছর অই যার। এখন কিতা অইছে? এখন গো মাই, আমি বড় মুসিবতো আছি। কিতা মুসিবত রে বাবা? আমারে গাইলি অইলো না রে গো। এখন আখতা ধরি দেখিয়ার বউয়ে কানে কম হুনে, কইরাম অগুতা পাল্টাই লিতাম। খুব বালা এক বুদ্ধি করছো রে বাবা, আইও, আম্মার উরা আইও। ই কিতা কইন আম্মা? ছোট থাকতে কিতা আমারে লইছইন না নি? এখন বড় অইছি, এখন কইরা লইতা। মার্কেট দেখি এখনো বন্ধ, কিছু বুঝলাম না। আমার কলর দেখি গুড়ি আছে, আগা নাই, কারণটা কিতা? হে, ই কিতা করলো? আমার দেখি কলর মাথা লইয়া গেল। ইয়া আল্লাহ রে বাবা। ই বেটার আবার কিতা অইছে? ওবা, ইনো বইয়া কান্দো কিতার লাগি? কিতা অইছে? কান্দিমু নানি রে বা, অত মোটা মার্কেট তো গিয়া আমার কলর মাথাটা চুরি করি নিলো, কিতা আমি কিতা করতাম? আসলে মিয়া, তুমি বড় বেবাট মানুষ, সারা শাটারর তালা লাগাইয়া রাখি দিছো, চুরে কিলা খাইতো? অতার লাগি তো তার টিপ কলর মাথা নিছে, ঠিকউ তো আছে। ও কিতা কও মিয়া, কিওর তুমি সান্ত্বনা দিতায় আমার লাগি? তুমি আরো মাতিরায় ফিসলামি মিয়া, যাও ইন থাকি হরিয়া। উচিত কথা কইলে মাইয়েও বাদ দেইন না। সামনে দেখি বেজালি বেটা, বা হরিয়া যাই গিয়া। ওই বেটা, ভাই আয়, আমারে দেখে কিতা লুকাস, ইতা খাইবার কিচ্ছু নি বেটা? না বা, ইনো আমার হৃদয়ের স্পন্দন। স্পন্দন আবার কিতা বেটা? ইখান কিতা দেখি? না বা, ইখান আমার প্রেমিকা এইট এখান দিছে। দিয়া কইছে, "অখান যতদিন থাকবো, অতদিন তুমার হৃদয়ের স্পন্দনো আমি আছি।" এখন অর্ধেক ভাঙ্গিয়া পড়ি গেছে, আর অর্ধেক আছে। ও মনো করলাম তাই আমার হৃদয়ের স্পন্দনো আছে। স্পন্দন ইটখান দেখি রে বাবা, দে। ইখান তো সারা ভাঙ্গি অই গেছে। ইখান অর্ধেক ভাঙ্গায় ভালোবাসা গেছে গিয়া। আর সারা ভাঙ্গি গেলে মনো করবে, ইগু আরোগুর লগে ভাগিয়া যার গিয়া, বুঝছত নি? অখান নিয়া বালিশর কান্দাত থইয়া, আর সুন্দর করি ঘুমাইয়া, আর মদর বোতল আতো সব সময় রাখিও।